คนมาสร้างบ้านอยู่กลางป่าหลายเด้พี่น้องเอ้ย นี่ จากป่านี่กลายเป็นเฮือนคนเลยได้พี่น้องเอ้ย นี่ จากป่ากลายเป็นบ้านคนแล้วนี่ โอ้ คักขนาดพี่น้องเอ้ย เริ่มมาหลายละ สมัยก่อนนี่คนบ่กล้ามานะพี่น้องเอ้ย นี่เป็นหยังจั่งบ่กล้ามา มันมีเสือพี่น้องอยู่กลางป่านี่ คนบ่ค่อยย่างเข้ามาดอกพี่น้อง น้อยนักน้อยหนาคนที่เข้ามานี่ เกิดทันบ่ ก็เกิดบ่ทันล่ะ แต่ว่าปู่ย่าตายายบอก ว่าอยู่ป่าบ้านเฮาเนี่ยมันมีเสือ มีกวาง มีพราน สารพัดเด้พี่น้องเอ้ย แต่ก่อนนี่ ทั้งเสือก็มี กวางก็มี ช้างก็มีพู้นแหล้ว มันฮกเนาะ ทั้งลิง ทั้งปีศาจมีเบิด อันปู่ผมเนี่ยเพิ่นก็พาเดียวมาล่าเสือได้พี่น้องเอ้ย ตะกี้ฮะ เพิ่นเว้าให้ฟัง เพิ่นมาล่าเสือ อันตาวานอยู่ในบ้านผมเวลาก็ถืกเสือขบ ถืกเสือกัด เกือบ พี่น้องเอ้ย เกือบตุย ใครแต่หมู่ไปซ่อยทันนะพี่น้องเอ้ย เสือกัดได้ อยู่แถวๆ นี้เลย แถวๆ วังแคนนี่แหละ แถววังแคนนี่แหละ เสือกัดเกือบเสร็จพี่น้องเอ้ย พี่น้อง คนเอาออกมาเฮ็ดเฮือนฮอดอยู่พี้พี่น้องเอ้ย อยู่พี้ได้ คนมาอยู่พี้ได้พี่น้องเอ้ย โอ้โห โอ้โห สร้างบ้านอยู่กลางป่าหลายๆ เขาเจ้าคลานไป คลานกลับไปกลับมา เลี้ยงงัวเลี้ยงควายอยู่นี้ โอ้ คักขนาดเลย คักขนาด หลังนั้นก็เริ่มแล้วพี่น้อง หลังนั้นก็ได้ เริ่มมาสร้างแล้ว เริ่มมาอยู่แล้ว เอิ้นวังแคน เพื่อคนสิย่างมาฮอดพี้นี่ โอ้ บ่ธรรมดาเด้อพี่น้องเอ้ย มันฮก มันไกล สมัยก่อน พาหลานน้อยมานี่ อันนี้คือห้วยวังแคน เอาลงลูก น้ำแห้งพี่น้องเอ้ย ย่างลงไปพูดท่าพูดนี่เด้อ ไปพูดแล้วไปจอดข้างพุ้น จอดได้บ่ ลงได้บ่เขาเนี่ย